안녕하세요. 먼데이 TV의 먼팽입니다. 오늘은 한국 식당 2인 타이쿤에 들어왔는데요. 오늘 영상은 무편집본이고 그리고 배경음악이 깔려있지 않습니다. 녹음이 깔려있지 않아요. 재미없으신 분들은 구독 안 하신 분들은 구독 누르고 좋아요만 누르고 나가셔도 됩니다. 지금 나가세요. 나가실 분들은 컨베이어 설치해주고 국밥 배출기. 오, 국밥 맛있겠다. 아, 이게 수동이네요. 현금 4원밖에 안 돼? 그러면은 20원을 빨리 모아야겠어. 와, 이거 수동 너무 힘든데? 자, 수동 지금 너무 힘들고요. 수동 진짜 팔 지금 진짜 부러질 것 같아요. 부러질 정도는 아니고 39원 김밥 드로퍼. 오케이. 이것도 해야지. 김밥이랑 공깃밥이랑 이러면은 좀 돈을 많이 모을 것 같아. 이게 게임도 이게 하기 싫은 맵이 있어요. 저희 멤버는 타이쿤 싫어하는데 이게 애들이 노동이 아닌 타이쿤은 다 괜찮대요. 네, 노동 타이쿤 싫어한다고 하면 걔네들이 직접 말을 안 했는데 왠지 느낌상 그럴 것 같아요. 그래서 왠지 타이쿤을 싫어하는 것 같아. 사는 것도 이제 제가 이렇게 다 노동을 해야 되잖아. 근데 또 어떤 애는 또 노동하는 게 재밌대. 좀 이상하잖아. 이거 그래도 이게 컨베이어 벨트 이게 회전율이 안 좋네. 이거 너무 느리게 나와. 이거 스폰 되는데 이게 너무 느려요. 이게 좀 단점이네. 어쨌든 계속 해봅시다. 오늘 분량은 한 20분 정도 나올 것 같습니다. 진짜 완전 무편집본이고요. 편집 완전 깨끗합니다. 이제 앞으로 목요일에는 무편집본 자주 올라올 거예요. 왜냐면 저도 귀찮아서. 이게 썸네일 3개 비교해서 테스트해서 올리고 썸네일 3개를 생성하는 게 너무 어렵잖아. 솔직히 힘들고. 그리고 편집하는 것도 자막을 다 달아야지 사람들이 좋아해가지고 자막을 다 달거든요. 너무 힘들어. 시간이 그리고 너무 많이 들어. 썸네일도 이게 만들어야 되잖아요, 저희가. 그러니까 그게 이제 유튜브 이제 막 자기는 할 거다 이러시는 분들 참고해 두세요. 유튜브 진짜 하시려면 시간이 진짜 많이 나시고 자기는 주 4일 촬영할 수 있다. 이러면 진짜 가능해요. 근데 자기가 혼자서 다 편집할 수 있다. 썸네일을 자기가 다 만들 수 있다. 이러시는 분은 진짜 되는데 아무 정보 없이 그냥 나는 뭐 그냥 유튜브 취미로 하는 거니까 괜찮아 이러시는 분들도 있으신데 유튜브 하기로 한번 마음 먹으면 진짜 끝까지 해야지 구독자가 늘어나요. 그래서 이제 끝까지 마음 먹어야지 구독자가 늘기 때문에 취미로라도 진짜 열심히 해야 돼요. 편집도 열심히 하고 간간히 쉴 틈 날 때마다 간간히 해야 돼요. 저도 진짜 처음에 너무 힘들어서 처음에 멤버 저까지 포함해서 원래 4명이 나왔어요. 처음부터 자기는 뭐 그룹은 유튜브를 만들 거다. 근데 자기 주위에 친구가 없다. 하지만 이제 유튜브 하기 전에 멤버들을 몇 명 정도는 모아야 돼요. 친구가 없어도 온라인 상에서 이제 친구를 얻어야 돼요.
친구의 허락을 받고 같이 촬영을 하면 됩니다. 그게 자기는 진짜 친구가 없다. 온라인 상에서 친구를 못 구했다. 그래서 자기는 뭐 그냥 영상을 찍으면서 처음엔 혼자 찍으면서 이제 점점 구독자가 많이 늘어나면 나를 좋아할 사람도 많이 늘어나고 그럼 친구가 생기지 않을 것 같냐, 동갑인 친구도 많이 생길 것 같다, 라이브 할 때 친구를 구해도 되지 않나 이러시는 분들이 있는데 저도 처음엔 그럴까 했어요. 그래서 나도 그렇게 해볼까 했는데 이게 멤버를 모으기가 쉽지가 않아요. 진짜 힘들어. 진짜 라방으로 해도 진짜 힘들거든요. 이거 하나 꼭 기억해주세요. 지인들, 엄마, 아빠, 부모님 아니면 사촌네가 같이 살 때 할머니, 할아버지 누구든 다 상관없어요. 가족 다 상관없고 자기는 엄마가 창피해서 엄마랑 같이 촬영을 못하겠다 이러시는 분은 없을 것 같은데 그러면은 진짜 조금 그래요. 엄마가 너무 서운해할 것 같아요. 엄마가 왜 창피해. 연령대 상관없이 뭐 브이로그도 뭐 보면은 재미없을 것 같지만 그런 브이로그들 다 구독자 수가 많아요. 그러니까 재미없는 거 찍어도 꾸준히 열심히 영상만 올리면은 진짜 찾아온다니까요. 신기하게도. 진짜로. 그래가지고 유튜브 재미없는 거 올리겠다. 그럼 진짜 꾸준히 올려야 돼. 그래도 못하겠다. 그러면 이제 주제를 다른 걸로 바꾸고 자기는 원래 운동 이런 주제를 했다. 근데 그게 재미가 없다. 구독자가 안 는다. 그냥 게임 주제로 넘어오시거나 재밌는 활동, 재밌을 것, 자기가 자기 기준으로 가장 재밌을 것 같다. 이런 걸 주제로 설정하시면 될 것 같습니다. 뭐 자기 기준으로 하는 거니까 자기 기준으로 했다가 이제 라이브 방송에서 유튜브 주제를 아직 정식으로 정하지 못했다. 제 기준으로 정했다. 그리고서 라방에서 이제 다시 시청자들의 의견으로 주제를 바꾸는 것도 좋습니다. 그런 것도 전 안 해봤지만 좋을 것 같아요. 왠지. 그런 것도 좋을 것 같고 지금 유튜브 시작하시려는 분들은 진짜 큰 마음 먹고 하셔야 돼요. 자기가 이 채널을 삭제하지 않는 한 죽을 때까지 영상 계속 올려야 돼요. 죽을 때까지. 이것도 한 가지의 직업이에요. 유튜버도. 그러니까 다른 일은 이제 다 퇴사하고 그럴 수 있지만 유튜브는 이게 평생 직장이에요. 유튜브는 한 번 접했다 그럼 벗어나올 수가 없어요. 자기가 엄청 유명한 유튜브인데 자기가 이 채널을 떠나도 구독자는 계속 유지될 것이다. 절대 아닙니다. 이제 하루 영상 하나 안 올라가죠? 구독자 완전 떨어져요. 그거 계속 유지해야 돼요. 저 지금 계속 그걸 유지하고 있잖아요. 월화수목 이걸 유지하고 있잖아요. 목요일 영상이 이게 될 텐데 이게 지금 시간이 없어가지고 지금 목요일이거든요. 지금 바로 찍는 거예요. 영상 올리기 전에. 그래가지고 지금 시간이 없어가지고 밥도 먹어야 돼가지고 저 지금 무편집본 올리는 중입니다. 목요일에는 무편집본 올려야 될 것 같아요. 주말에 영상 4개 찍으려면 솔직히 좀 힘들잖아요. 토요일 2개, 일요일 2개 찍어도 주말에는 좀 쉬는 게 아니지 않나. 이게 완전 직장 유튜브는 이게 자기는 뭐 학생이 유튜브를 하시는 분들도 많잖아요. 학생이 유튜브를 하는데
자기는 학교도 다녀야 되고 그런다. 학교도 다니고 유튜브도 해야 되는데 어떻게 해야 돼? 학교를 다니는 학생들도 학교가 직장입니다. 네? 아니, 만약에 뭐 자기는 원래 직장을 2개 다니는 게 좀 힘들잖아요. 직장을. 근데 어른들도 자기는 유튜브도 하면서 일도 할 거다. 회사도 갈 거다. 하시는 분들, 그러면은 유튜브 직업 아니라고 생각하시는 분들 많은데, 유튜브 한 번 채널 개설하잖아요? 그때부터 회사랑 똑같아요. 자기는 진짜 지금 알바 구해가지고 지금 딱 거기 회사에 가가지고 딱 이제 시작한다고 한 거야. 그때부터 시작이야. 채널 만들 때부터 딱 회사 가서 이제 일하는 거나 다름없어요. 아주 꾸준히 해야 됩니다. 이거 아마 이 타이쿤 아마도 다음 주 월요일에도 아마 2탄 영상으로 나올 거거든요. 많은 관심 부탁드립니다. 저는 시간이 없는 관계로 빨리 인사를 드리도록 하겠습니다. 지금까지 혜인이었고요. 아직까지도 재미있으신 분들은 아직까지도 구독, 좋아요를 안 누르셨다면 구독, 좋아요 한 번씩 꾹꾹 눌러주시고 앞으로 퇴장하시겠습니다.